প্রতিটা মানব আর দানব ভরা বসন্ত যৌবন লইয়া জমিনো আয়। আসার বেলা রে ভাইয়াইন, কুনু সমস্যা নাই, সমস্যা যাবার বেলায়। যৌবন শক্তি নাই, মেরুদণ্ড বাঁকা অইযায়, এরপরে খানার রুচি কমি যায়, তনাইতো ধরিলায়। কবর তো মামুর বাড়ি নায়, শ্বশুর বাড়ি নায়, বাবার বাড়ি নায়, কবরো যাওয়া সুজা নায়, না গেলেও তো অইতো নায়। চন্দে গুই বাগে মান ও বুস্তানে মান, এ না গুই গুরে গুরুস্তানে মান, এ পাষাণ। কয়দিন কইবায় আমার গাড়ি, আমার ছবি, আমার বাড়ি? এ দাবি তুমার ঠিক নায়, তুমি আসো আসল ঠিকানায়। কবর আমার ঘর, কবর আমার বাড়ি, কবর আমার ঠিকানা, আর দুনিয়া শুধুমাত্র আমার মুসাফিরখানা। হুজুরে ফরমাইন, "কুন ফিদ দুনিয়া কান্নাকা গারিব আও আবিরা সাবিল।" দুনিয়ার মাঝে তুরা এমনভাবে বসবাস করবায়, কিবা ফকির নাইলে মুসাফির। ফকির আর মুসাফির যত দূর দেশে যায়, তানর বাপর বাড়ির কথা ভুল, ঠিক আছে নি না নাই? ফকির মুসাফির যত দূর দেশে যায়, মনে মনে তার জানা আছে, বাড়ি তো আমার ই দেশো নায়। সুনামগঞ্জর ছেলে আইছে সিলেট কাজর আশায়, কদিন কাজ কইরা মনে মনে চিন্তা আছে, সিলেট আমার বাড়ি নায়, আইছি টেকা রুজির দায়। সময় শেষ অইলে যাইমুগি আমি সুনামগঞ্জ বায়, ঠিক না? আমরা যত মানুষ আইছি দুনিয়াত, কেউ স্থায়ী নায়, মুসাফিরির দায়, আমল ইমান ঠিক রাখার দায়, আল্লার শুকরিয়া আদায় করার দায়। এলে হুজুরে ফরমাইরা, মুসাফিরর ঝুলিয়া চেক করলে টেকা 1000 কোটি নায়, ধানও 100 কাটা নায়, যত সামান্য পয়সা পথ চলার দায়, 4 থাকি 5000 পাইবায়, আর চাউল পাইলে 10 থাকি 12 কেজি পাইবায়। এর বেশি ধান, চাউল, টেকা লইয়া মুসাফিরে আটা সম্ভব নায়। দুনিয়ার মানুষ, এরলাগি এই চিন্তা কইরা তুরা শুকরিয়া ফাশে আবদ্ধ অইবায়, তোমাদের জীবনের রশি, মরণের রশি আমি আল্লাহ ছাড়া কারো আতো নাই। যখন আসবে কালো সমন, কেউ পারবে না করতে বারণ, মানবে না সে সরকারের দুহাই। মরণ যেদিন আসবে, যেতে হবে, থাকার ঠাঁই নাই। إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون। মরণ নির্দিষ্ট আছে, সবার কপালো মউত আছে, মউত আগে লেখছে, পরে হায়াত আনছে। মউত বিশ্বাস করে না এমন মানুষ দুনিয়াত দেখি না। মউতর ব্যাপারে কুনু এখতেলাফ নাই। হকল ওয়াজর মাঝে এখতেলাফ পাওয়া যায়, মরণের ওয়াজো কুনু এখতেলাফ নাই। হিন্দুয়ে কয়, "রে বা সোনা, না মইরা উপায় নাই", ঠিক নায়? বৌদ্ধয়ে কয়, খ্রিস্টানেও কয়। হাজিরিনে কেরাম, ওই আল্লার শুকরিয়া যে বা যারা করবায়, আপনে আপনার দাম বাড়াইবায়, যে শুকরিয়া করতায় নায়, আমার আল্লার ক্ষতি নাই, নিজে নিজের তরিটা ডুবাইয়া দিবায়। إن إبراهيم سأل ربه يا رب ما جزاء من حمدك। ইব্রাহিম আলাইহিস সালামে ফরমাইরা, "ও আল্লাহ, যদি কুনু মানুষে তুমি আল্লার শুকরিয়া আদায় করিলায়, তুমারে ভরসা বানাইলায়, বিনিময়ে তুমি তুমার গুলামরে কিতা দিবায়?" আল্লায় ফরমাইন, "الحمد مفتاح الشكر والشكر يعرج به إلى عرش رب العالمين।" যে মানুষে আমি আল্লাহ তাআলারে ভরসা বানাইবো আর আমার টানে একবার শুকরিয়া বাক্য আলহামদুলিল্লাহ পড়বো, বিনিময়ে রে ইব্রাহিম খলিল বন্ধু আমার, এই মানুষটারে দুনিয়াত থাকতে আমি আল্লার দরবার হতে হাতে হাতে তারে চিরতরে শুকরিয়ার চাবি সমজাইয়া দেওয়া অইবো। আলহামদুলিল্লাহ। জি, ইনশাআল্লাহ দোয়া অইবো, দোয়া সবর লাগি অইবো। ওয়াজর 10 মিনিট আগে ই দোয়ার লাগি টেকা তুলা অইবো, আমি কইমু টেকা দিতায়। বুঝছইন নি? ইখান কওয়া লাগতো নায়, হাছা নি বা? صلى الله على سيدنا مولانا محمد وعلى آله وصحبه وسلم. قال يا رب فما جزاء من سبحك। এরপরে তাইন জিজ্ঞাসা করলা, "আল্লাহ, যদি কুনু মানষে তুমার যশনাম গায়, সুবহানাল্লাহ পাঠ করিলায়, বিনিময়ে তুমি তুমার গুলামরে কিতা দিবায়?" আল্লায় ফরমাইন, "لا يعلم تأويل التسبيح إلا الله رب العالمين।" ও ইব্রাহিম বন্ধু খলিল আমার, যে মানুষে আমার মান উঁচা করতে একবার সুবহানাল্লাহ পড়বো, বিনিময়ে কুনটা অইবো, এটা আমার মাঝে গোপন রইবো বন্ধু, এটার তত্ত্ব বা রহস্য আমি দুনিয়ার কুনু মানুষরে জানতে দিতাম নায়। হুজুরে ফরমাইন, বনি ইসরাইলর একজন মানষে পড়লো, "يا رب لك الحمد كما ينبغي لجلال وجهك وعظيم سلطانك।" ملكان يكتبان دائما أبدا। আমল লেখক দুই ফেরেশতা আছে আপনার আমার গায়ে, যদিও দেখরাম না, তবে মানতে অইবায়, না ইমান থাকতো নায়। ই দুই ফেরেশতা আল্লায় নাজিল করছইন, কিরামান কাতিবিন। আর آمنت بالله وملائكته, ফেরেশতারে বিশ্বাস করাটা অত ফরজ। যদি কেউ কয় ফেরেশতা নাই, মানতাম নায়, হে বেঈমান, তার ইমান নাই। হাছা নি বা? হাজিরিনে কেরাম, অউ আল্লায় ফরমাইন, "আমলর ফেরেশতা, তুমার জানার বুঝার কুনু বিষয় নায়। আমার বান্দায় আমার শানে যে তসবিটা পড়িয়া যায়, হুবহু তুমি তার আমলনামার মাঝে লেখিয়া রাখবায়। তবে কাইল কিয়ামতের মহামিলন মেলায় যেদিন আমার দরবারো আমার গোলামরে লইয়া আইবায়, সেই দিন অত্র তসবির অপূর্ব রহস্যের ভান্ডার আমি আল্লার কুদরতর হাত দ্বারা বান্দার আমলনামার মাঝে লেখা পাইবায়।" আশ্চর্য খবর না শুনলে কেউ সুবহানাল্লাহ পড়ে না, শুভ সংবাদ না শুনলে কেউ আলহামদুলিল্লাহ বলে না। নামাজ যদি অপরিহার্য অইয়া যায়, আমার জীবনে নামাজ ছাড়বো না। নামাজের ভিতরে অনিচ্ছা সত্ত্বে সুবহানাকা পড়ে নি না পড়ে না? সুবহানা রব্বিয়াল আজিম বলা যায়, সুবহানা রব্বিয়াল আলা পড়া যায়, লা সালাতা ইল্লা বিফাতিহাতিল কিতাব। যত রেকাত নমাজ পড়বায়, প্রতিটা রেকাতে রেকাতে আপনে আলহামদুলিল্লাহ পড়ার সুযোগ পাওয়া যায়। হায় রে মুসলমান, আফসুস, বাঙালি মুসলমানর মাঝে আমরা 80 ভাগ পরিবারো নমাজ নাই। ঘুমাইয়া কাজা করিলাম ফজর, তখনও জাগিনি যখনও জুহর, হেলায় দুলায় কাটি আসর, ওই মাগরিবের আজান শুনি। অউ নমাজ যে সময় পড়তাম, ই সময় পড়লায় না, যে সময় তনাই ধরছে, আর হায়াত মিলে না, আজরাইল আইছে, সূর্য ডুবি গেছে, মরণ খেয়া কাটো ফাড়ি দিলাইছে। অউ বিনা আসামি অইয়া গেলায়। হাশরের মহামিলন মেলার পরে রে বাবা অকল, মানুষ দুই ভাগে ভাগ অইবো। ফারিকুম ফিল জান্নাতি ওয়া ফারিকুম ফিস সাইর। একদল মানুষ জান্নাতো যাইবো, অপর দল জাহান্নামো যাইবো। যারা জাহান্নামো যাইবো, আল্লায় ওরারে খাড়া করবো। "এ ফেরেশতা, ওরারে খাড়া কর।" জাহান্নামো যাইতে অইলে মানব সুরতে যাওয়া ঠিক নায়। অউ দেখো, আল্লায় কত সম্মান দিছে আমরারে। ওয়ালাকাদ কাররামনা বানি আদম। মানব গোষ্ঠীরে সম্মান দিছি আমি আল্লায়। আজকে মানব সুরতে জাহান্নামে যাইতে দিতাম নায়। যারা জাহান্নামের অপরাধী অইবায়, ওদেরকে দাঁড়াও, খাড়াও, মানুষের কুলস পাল্টাইয়া ফালাও, মানুষের চামড়া বদলাও, শুয়োর, বানর, শৃগাল, কুকুর বানাও, বানাইয়া তলেদি হকলরে জাহান্নামো ফালাও। মানব সুরতে কেউ জাহান্নামো যেতে পারে না। কি সুরত বানাইছে আল্লাহ, রূপ মিশাইয়া আপনার। এ সুরত দুজখে যাবে যে বলে সে গুনাগার। খালাকাল্লাহু আদামা আলা সুরাতিহি। মানুষরে আল্লায় অত মায়া করছে, এই মানুষে কিন্তু আল্লারে ছাড়িয়া মস্ত বড় ভুল করছে। এই আল্লার শুকরিয়া আদায় করতায় নায়, আল্লার কুনু ক্ষতি নাই। মুহাম্মদুর রাসূলুল্লাহর ছত্র ছায়ায় যে যাইতায় নায়, ইমানও থাকতায় নায়, পাইতায় নায়। বিধায় আমি অউ দুইটা শব্দ বুঝাইয়াউ আমি যাইমুগি অইন্য বায়। মাদ্রাসার টেকা দিতে অইবায়। তলা নাই, তলা নাই জুড়ির মাপ। মাছলা কিতা? তলা নাই জুড়ির মাপ। এমন একটা হলই মাছ ধরবায়, হলইর তলা নাই। বাদে তো কইয়া অইবা নি? বেসরকারি হাফিজি মাদ্রাসা অলা হারবার। যা দিবায়, খালি ব্যয় করবায়, জীবনে আয় অওয়ার কুনু সম্ভাবনা না। অউ দেখো, আর 12টা বাজছে। দাখিল দশম। নমাজ চালাইতে গেলে রোজা লাগে গলাত। মানে দাখিলও। আল্লাহু আকবার। কউক্কা সুবহানাল্লাহি ওয়া বিহামদিহি। সুবহানাল্লাহিল আজিম। আগে আছলা হাফিজ সাব, অনে অইযিবা মৌলানা সাব। কুরআন তো আগে পড়লায়, বুঝলায় না। অনে লাগিছে বুঝাত। বুঝছো নি বা? অনে রঙে রং ধরেছে, রঙ্গিলা বার অইয়া রঙের ঘর বানাইছে। ফি আহসানি তাকওয়িমে ইনসান বানাইছে, জামালও বানাইয়া আল্লাহ কামাল করেছে, রঙে রং ধইরাছে। হাফিজ সাব অইয়া যদি মৌলানা সাব অওয়া যায়, এনর তুলনা দুনিয়াত আর নাই। হাফিজ সাব যদি মৌলানা সাব অওয়া যায়, কারণ মূল ফান্ডামেন্টাল আস্তা মুখস্থ অইন না নায়। আমরা ওয়াজ করবায়, আয়াত আগে হিকবায়, বাদে তফসির করতায়। হাফিজ সাবর তো ইখান হিকার দরকার নাই, ইখান তানর আগেউ হিকিলছইন। মানে যেন রুশ করবা, রুশ রুশ কইলিবা। আমরা ইলা নায়, আমরা রুশ করবার আগে কোরআন শরীফ বার করো, কত নম্বর সূরা, কত নম্বর আয়াত, অখানকে মুখস্থ করতাম, বাদে ওয়াজ করতাম। হাছা নি বা, কত কষ্ট। আর হাফিজ সাব অইলে কষ্ট নাই, যেন বিষয় দিবায়, অউ বিষয়উ তানরে আসমান থাকি জমিনো লামাইতে পারবায়, জমিন থাকি আসমানো নিতে পারবায়, তান সমস্যা নাই। বুলে কেনে, বুলে মূল বিষয় তো তান মুখস্থ আস্তা, ঠিক না? হাজিরিন, এরলাগি হাফিজ সাব, এরার দরজা আলাদা, এরার মানও আলাদা। ছোট বাইচ্চা অইযায় হাফিজ সাব, নাবালিগ ছেলের পিছনে নমাজ অইবো নি বা? ফতোয়া কিতা কয়? নাবালিগ বাইচ্চার পিছনে নমাজ নাই। নাবালিগ হাফিজ সাব অইলে নমাজ না পড়লে পারতায় নায়। খতম তারাবি কে পড়বায়? কারণ বাঘ যার ভিতরে হামায়, ইনো শৃগালে কিতা তুমি ফতোয়া দিতায়? কথা বুঝছো নি বা? অউ হাফিজ সাবর দাড়ি নাই, তাইন বালিগও নায়, এর বাদেও তান পিছে খাড়াইয়া দাঁড়াইয়া খতম তেরাবি পড়তে অইবায়। আর আপনে বালিগ অইলেও আপনে এক পারা পড়তায় পারতায় নায়। অউ বিষয়টা বুঝউক্কা। কোরআনে যারে লাগাল পায়, এনরে সাধারণ মানুষ নায়, মহামানব বানাইলায়। আল্লায় ফরমাইন, "মান শাগালাহু কিরাআতুল কুরআন আন দাআনি মাসআলাতি আতাইতুহু আফদালা সাওয়াবা শাকিরিন।" যে মানুষ কুরআনে কারিমর তিলাওয়াত লইয়া ব্যস্ত অইবো অথবা আমার নামের জিকির করবো, দুই গুণ যার মাঝে পাওয়া যাইবো। দুনিয়ার শুকুরগুজার বান্দা অকলে যা আমার দরবার থাকি যা চাইয়া লইয়া যাইবো, এর চাইতে এই দুই ব্যক্তিরে না কইলেও তার থাকি বেশি দেওয়া যাইবো। এর লাগি হাফিজ সাব ছুটো অইলে হাফিজ সাব। তাইন আমুক্তা পড়রা, নজরানা পড়রা। আপনে কইতা অইবা, "ও হাফিজ সাব, বালা নি, কিতা কররায়?" আছে না নি বা? কারণ আছে। কেনে, বলে, কুরআনে কারিমর পরশ যে পাইছে, ই মানুষরে আল্লায় মহা সম্মানী বানাইছে। আর ইন্না নাহনু নাজ্জালনা যিকরা ওয়া ইন্না লাহু লাহাফিজুন। আল্লায় ফরমাইরা, "কুরআন তো আমারই কালাম, আমি ইটারে অবতীর্ণ করলাম, এই কুরআন শরীফরে সংরক্ষণ করার দায়িত্ব আমি আল্লায় নিলাম।" দেখতে দেখা যায় হাফিজ সাবে আমুক্তা হুনাইরায়, অজুও পড়রায়, বাত্তিও জ্বালাইরায়, মাইরও খাইরায়, সবকও দিরায়। আল্লায় কইন, "না রে হাফিজ সাব, দেখতে দেখা যায় বাহিরা দিকে তুমি ইতা মুখস্থ কররায়। আসলে রে হাফিজ সাব, তুমার অন্তরর মাঝে খুদাই কইরা আমানত করছি কুরআন খানি আমি আল্লায়।" হাফিজ সাব আপনে নায়। না, দেখো চাই, পাঠশালাত কত মাইনষে কত কবিতা শিখছে, একটা কবিতা মনে আছে? কুরআন কারিম বিশাল বিচিত্র ভান্ডার, অত মশব্বা কুরআন শরীফো। আমার শ্বশুরও হাফিজ শফিকুর রহমান সাব, বড়িকান্দির মাদ্রাসাত মানে গরো আছইন। তাইন কইলা, "রে বাবা, কুরআনে কারিমর লাখান মশব্বা পৃথিবীত আর কেউ নাই। আস্তা জীবন পড়লে মশব্বা শেষ অইতো নায়।" শয়তানি মশব্বা ইয়া লাগায়। আর মশব্বা আছেও জাগায় জাগায়। হাফিজ সাবর সুজা কথা নায়। আমি দেখছি একবারও সূরা ইয়াসিন মুখস্থ করা লাগছিলাম। করছি আল্লাহরে কইলে, যে কষ্ট, কইতে বড় সুজা নায়। হুরু থাকতে করলে বালা। ও কইলে, "মোর বাসন হুনছি ইয়াসিন পড়ো, ওটা মুখস্থ করে দিতাম।" ও বাবা রে বাবা, এক সপ্তাহ না পড়লে বেড়া লাগি যায়। বুঝছি, এক সপ্তাহ, মাত্র এক সপ্তাহ, ও বেড়া লাগি যায়। আল্লাহু আকবার। এর লাগি কুরআন শরীফ দেখরা, হাফিজ সাবে পড়রা, আসলে কে পড়ায়? আল্লায়। ছোট বাচ্চা বাড়িত আছে, তার আব্বা বাজারো গেছে, চাল 2 কেজি, কদু একটা, পিয়াজ মরিচ লইয়া, 5 কেজি লইয়া ইরা বাজার বায়। আম্মা বলছে, "এই, তুমার আব্বা আইলে তুমি আগাইয়া আনবায়, বিনিময়ে তুমি পুরস্কার পাইবায়।" বলে, "হাছা কইলা আম্মা?" বলে, "যা কইলাম।" উয়া গেছে সাহস করি আম্মার কথা রক্ষার দায়, বাপরে খরচপাতি আগুই আনবার দায়। গিয়া উঠানো বারসার। যেমনে আব্বা ফুসকুনির পার বায় আইছে, হে দেখছে, দৌড়িয়া কয়, "আব্বা দাঁড়াও, বুঝাটা আমারে দিলাও।" বলে, "না রে পুত, পারতায় নায়। ও সোনা পুত, তুমি পারতায় নায়, মাথা ভাঙবায়।" বলে, "আব্বা, ইটা না নিলে অইতো নায়।" ফুয়ায় দৌড় যে আঞ্জামারি কবজর মাঝে, আটুর মাঝে। কপটি খেলা জেলা দৌড়ই, আটবার দেয় না। বুঝা দিবায়। বলে, "ও পুত, তুমি হাছা নিবায়?" বলে, "জি অয়, আমি হাছা নিমু।" "তুমি পারতায় নায়?" বলে, "পারমু, না পারলে অইতো নায়।" ফুয়ার তো জানা নাই, বাপে ছাড়তো নায়। এখন বাপে কবজারে শক্ত কইরা, গাট্টির ওজন তান আতর মাঝে রাখিয়া, আর ফুয়ারে হারাইছইন গাট্টির তলে, ওজন বাপর আতো, আর ফুয়া খালি গাট্টির নিচে কবজাটা লাগছে। ও ফুয়ায় আটি আটি যায়, বাপে লগে লগে আটে। "ও পুত লইছো নি?" "অয় আব্বা লইছি।" "আটো রে পুত, আটো।" আসলে ওজন কার গেছে? আব্বার গেছে, ফুয়ার জানা নাই। ঘরো গিয়া কয়, "আম্মা, আব্বারে জিগাইবায়, কসম আল্লার গো আম্মা, ই গাট্টিটা আমি আনছি, আর কেউ নায়।" ফুয়ার কসম হাছা না মিছা? তার কসম হাছা। হে মিছা মাতের না। বলে, "ইখান জানা নাই, ওজন যে রাখছইন আব্বায়, ইখান তার জানা নাই।" হাছা নি বা? ও হাফিজ সাব অকলে কুরআন শরীফ মুখস্থ কররায়, দেখতে দেখা যায় আপনে কররায়, আপনে নায়। ইটারে অন্তর আমানত কে করছইন? আল্লায়। অউ যে বেইমানর ফুয়ায় কুরআন লইয়া নাটক কইরা মূর্তির পায়ে দিলায়, তোরা হকলটি এক অইয়া কুরআনে কারিমর ইজ্জত হুরমত নষ্ট করা তোর বাপর ক্ষমতা নাই। কুরআনে কারিমর দায়িত্ব নিছইন আমরার আল্লায়। তোরা মাঝখানো কেনে ইতা কইরা আমরারে কুনঠাসা বানাইরায়, ইতা সম্ভবও নায়। এই কুরআন আল্লার পাক কালাম, আল্লার গেছে ইটা দায়িত্ব আমরা দিছি না, আল্লায় নিছইন, আমরার ইটা ইমান আছে। কুরআনে কারিম আল্লায় রক্ষা করবা। তোরা চাইও যা করছে ইতা করবায়, ইতা কইরা লাভ অইতো নায়। আর লাগি আমরার ধর্মর ভিতরে লক্ষ লক্ষ হাফিজ সাব আমানত রাখছে আল্লায়। তুমি পারবায়, কুরআনরে পারতায়, শক্তি আছে বোমা মারতায়। এই বেইমানর বেইমান অকল, লক্ষ লক্ষ হাফিজ সাবর ভিতরে যে কুরআন খানি আমানত রাখছে আল্লায়, পারবায় নি কুনু বেইমানর ফুয়ায় আমার হাফিজ সাবর অন্তরো গিয়া একটা নক্তা মিটাইতায়? পারবায় না দিতায়? তে বুঝো না? লক্ষ লক্ষ হাফিজ সাব রাখছে আল্লায়। আল্লায় জানইন তোরা ইতা করবায়। এর লাগি আল্লায় হাফিজ সাব বানাইয়া রাখছে যে এরারে নষ্ট করতে পারছে না, কুরআনও বোমা মারি লাইলি ভাই। অইলে হাফিজ সাবে হিরবার ইটারে পরিপূর্ণ করিয়া শুদ্ধ করি মাইনষরে হুনাইলায়। ঠিক না? হাজিরিনে কেরাম, অউ আল্লাহ পাক তাবারক ওয়া তাআলার শুকুর গুজার আমরা কররাম। আমি আয়াতে করিমা তিলাওয়াত করছিলাম, ইয়াসিন ওয়াল কুরআনিল হাকিম। হে ইয়াসিন নবী, হেকমতময় কোরআনের শপথ খেয়ে বলছি, তুমি নিশ্চয়ই অনন্য নবী। তুমার লাখান নবী দুনিয়াত আর কেউ নাই। আর ই যে কিতাব, ই কিতাবর ন্যায় কুনু কিতাব দুনিয়াত নাই। কেনে নাই? আর রহমান আল্লামাল কুরআন, খালাকাল ইনসানা আল্লামাহুল বায়ান। আল্লায় ফরমাইরা, আমি রহমান, আমার করুণা অফুরান, আমি তুমার প্রতি বন্ধু মুহাম্মদ বড় মেহেরবান। দয়া করি শিক্ষা দিলাম তুমারে কোরআন শরীফের জ্ঞান। কোরআনের শিক্ষা দীক্ষা দিয়ারে বন্ধু তুমারে সৃষ্টি করছি ইনসান। কোরআনে কারিমর জ্ঞান যার মাঝে নাই বন্ধু, সে হবে হাইওয়ান, যার মাঝে নাই কোরআন শরীফর জ্ঞান। হতে পারে বিসিএস ক্যাডার, হতে পারে ডাক্তার, হতে পারে ব্যারিস্টার, হতে পারে ইঞ্জিনিয়ার, হতে পারে অক্সফোর্ড বিশ্ববিদ্যালয়ের ভাইস চ্যান্সেলর। কোরআনে কারিমর জ্ঞান যার মাঝে নাই, নবী মুহাম্মদ রসুলুল্লাহর উসওয়াতুন হাসানা, উত্তম আদর্শ যার মাঝে নাই, মানুষ নামে জন্ম নিলে মানুষ হওয়া সম্ভব নায়, নায়, নায়। লাহুম কুলুবুল লা ইয়াফকাহুনা বিহা। যে মানুষর অন্তর আছে, অন্তরর মাঝে কোরআনে কারিমর বোধগম্যতা নাই। ওয়ালাহুম আয়ুনুল লা ইউবসিরুনা বিহা। যে মানুষর চউখ আছে, ই চউখ দ্বারা কোরআনে কারিম দেখে না, নবীর সুন্নত দেখে না, ই মানুষর মাঝে আর পশুর মাঝে কুনু বেশকম হতে পারে না। ওয়ালাহুম আযানুল লা ইয়াসমাউনা বিহা। যে মানুষর কান আছে, কোরআনের বাণী শুনে না, নবীর বাণী শুনে না, ই মানুষকে মানুষ বলা যাবে না। উলাইকা কাল আনাম বাল হুম আদাল। ওরা অইলো চারপাই জানোয়ার, চতুষ্পদ জন্তুর ন্যায়, এর চাইতে আরো নিকৃষ্ট হইয়া যায়, যার মাঝে কোরআনে কারিমর জ্ঞান নাই, নবীর উসওয়াতুন হাসানা নাই। মানুষ হতে হলে থাকতে হবে কোরআনে কারিমের আওতায়, নবী মুহাম্মদ রসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামের সুন্নতের ছত্রছায়ায়। ই দুই বিষয় যার মাঝে নাই, 14,000 ডিগ্রি লাগাইলেও কামে আইতো নায়। মানুষের মাথা আছে, পশুরও মাথা আছে। মানুষর মুখ আছে, পশুরও মুখ আছে। মানুষর চউখ আছে, পশুরও চউখ আছে। মানুষর দিল আছে, পশুরও দিল আছে। মানুষে ভাত খায়, পশুও ঘাস খায়। মানুষে বালা পানি খায়, প্রস্রাব কইরা বাদ পানি ফালায়। পশুও বালা পানি খায়, সেনাইয়া বাদ পানি ফালায়। এতে কুনু বেশকম নাই। বেশকম হবে কোরআনে কারিমের দায়। মানুষ যেনো খায়, এখানে পেশাব নাই, যেনো পেশাব করে, ইনো বিছনা নাই। হালাল হারাম, পাক নাপাক মানুষের সাথে আছে না নাই? পশু যেনো খায়, অনো সেনায়, অনো লেদায়, অনো ঘুমায়। হালাল হারাম, অজু গোসল, কুনু রুটিন তার মাঝে নাই। আমরা দেখলাম মানুষর মাঝে, পশুর মাঝে আকাশ পাতাল ব্যবধান করছে কোরআনে কারিমের দায়, নবীর সুন্নতের দায়। মানুষ আর পশুর মাঝে আসমান জমিন ব্যবধান আছে নি না নাই? আছে। অতএব আজান শুনলে পশু নমাজো নায়, রমজানর চাঁদ দেখলে পশু ঘাস খাওয়া বাদ দিতো নায়। অতএব যে মানুষ আজান শুনে নমাজো আয় না, রমজানর চাঁদ দেখলে ভাত খাওয়া বাদ দেয় না, রোজা রাখে না, এই মানুষর মাঝে আর পশুর মাঝে কুনু বেশকম হতে পারে না। এই মানুষটা উলাইকা কাল আনাম বাল হুম আদাল, জানোয়ারের চাইতে আরো নিকৃষ্ট হইয়া যায়, যার মাঝে কোরআনর জ্ঞান নাই, নবীর আদর্শ নাই। হাজিরিনে কেরাম, এই কোরআন কারিম আমরা খাদিম অইবার দায়, যার যা ইচ্ছা, ইটা আছে নি না নাই? আমি যেন কোরআনের ছত্রছায়ায় থাকতাম পারি, নবীর আদর্শ নিতাম পারি, হাশরর মহাকোর্টো নবীর দলো উঠতাম পারি, ই আশায় জীবন আমরা আছি না নাই? ই আশা আমরা আছে। দুনিয়া যদি কষ্ট অইয়া যায়, কোরআনের দলো আমার নামটা যেন পাওয়া যায়। হাশরর মহামিলন মেলায় কইতাম পারি, আল্লাহ, উহিব্বুস সালিহিনা ওয়া লাস্তু মিনহুম। আল্লাহ, আমি বালা মানুষ নায়, তবে বালা মানষর দলো তুমি আমার নাম লেখা পাইবায়। অউ হিসাবে আমরা এই ঐতিহ্যবাহী মাদ্রাসা দাখিল পর্যন্ত অইগেছে আল্লাহর হুকুমে। আপনারা বিরাট সাহায্য সহযোগিতা করছইন, আরো করতা, আরো করবা। এটা স্থায়ী, ইটা স্থায়ী যে দান, হাশরর মহামিলন মেলায় এই দানর সওয়াব আপনারা পাইবা। দুনিয়াত কত খাবার খাইবা, ইটা লগে যাইতো নায়, ইটা শেষ। কিন্তু ই যে দান করবায়, চির অমর চিরতরে, আপনারা যারা কোরআনের ঘরে নিজর দান সদকা বিলাইয়া দিবায়, অনে কউক্কা চাই, 10 জন ভাই বন্ধু খাড়াউক্কা যে আমরা 1000, 2000, স্থায়ী একটা কার্ড আছে, মাদ্রাসার অফিসো আছে, স্থায়ী একটা দাতা, 1000 টেকা এমন নায়, যারা বেনশন খায় বা 5000 টেকা খাইলায়, ওটা কিতা? 5000 শেষ, বেনশন খাইলা তাইন। আলহামদুলিল্লাহ। সৈয়দ ফকির মিয়া সাব, মাদ্রাসার কমিটির উপদেষ্টা, তাইন মারা গেছইন। 5000 টেকা, "আল্লাহ, তুমার বন্দারে গরিকে রহমত ফরমাও, জান্নাতুল ফেরদাউস আলা নসিব করি দেও।" কউক্কা আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন। লন্ডন প্রবাসী পারভেজ সিদ্দিকী সাব, 2000 টেকা। সৈয়দ নামর আলী তাইন 5000 টেকা। আলহামদুলিল্লাহ। দোয়া করতা, তার মা বাপ হলো, তান বাইচ্চাইন বিদেশ, তারা লাগে। সৈয়দ নামর আলী সাব, নামর আলী সাব, 5000 টেকা। আল্লাহ, তুমার বন্দারে 5000 কোটি মালিক বানাও। আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন। ওলা কউক্কা চাই হকলে। আর চাইর পাঁচজন ভাই খাড়া কউক্কা যে আমরা স্থায়ী চাঁদাটা বালা, 1000, 2000 বালা। ও বড় সুন্দর দেখি আইছি আমি। আসাবে বদরিনর 44টা লিস্ট দেখি আইছি। এরা তো 388 নি? হয়, 88। মাশাআল্লাহ। তো কউক্কা চাই, 313 জন অইতা। আলহামদুলিল্লাহ। আচ্ছা, আমরা 13 জন মিলি। কউক্কা চাই, এখন মাইনষে আত উঠাউক্কা যে, "হুজুর, আমি দিমু মাসো, প্রত্যেক বছরে 1000 টেকা, 2000 টেকা।" 1000 বরং কুন্তা নায়। আল্লায় দিলে পারবা, কউক্কা। নাম লেখা, এখন পয়লা শরম ভাঙ্গি দেউক্কা, পয়লা শরম করের কিলা আত তুলতাম। শয়তানে ইয়া কয়, "চাইছ কিতা করবে?" দান দিলে শয়তান বেজার অয়, জানি আল্লাহর কুদো খুশি অয়। সাহেল আহমদ সখন্দি গ্রাম, স্থায়ী চাঁদা দিলে 1000 টেকা। আল্লাহ, তুমার বন্দারে, আসুন, আসুন। খান্দিগ্রাম নিবাসী সাহেল আহমদ সাহেব 1000 টেকা দিবা। আল্লাহ, তুমি তুমার বান্দার দানরে কবুল করো, জিন্দা মুর্দা মাফ করো, খানদানো আলিম পয়দা করো। আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন। কউক্কা চাই ভাই সাব, আরো কউক্কা। আপনারা দেখবা, সময় বেশ, আমরা আজান সময় দিব। আল্লাহ, আল্লাহ, আল্লাহু লা ইলাহা ইল্লাহু। আল্লাহ, আল্লাহ, আল্লাহু লা ইলাহা হু। আল্লাহ, আল্লাহ, আল্লাহু লা ইলাহা। কুকন আহমদ সাব মাঝপাড়া নিবাসী, তাইন 1000 টেকা দিয়া স্থায়ী চাঁদা। আল্লাহ, তুমি কবুল করো, জিন্দা মুর্দা মাফ করো, খানদানো আলিম পয়দা করো, আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন। আমরা যারা নিচে বইলাম, আমরা কিতা হকল নৌশার লগে বইরাছি নি? মাতুক্কা কিছু। আপনারা ভাই বুঝা যায়, আমরা না কিতা নৌশা, আপনারা বইরাছি। খালি অন থাকি দিতাম, হিবা নাই কেউ। হকলে কউক্কা, 500 কউক্কা, সমস্যা নাই। দুই ভাই মিলিয়া 500 কইলাউক্কা। আগে কইলাম নি বা, যারা বেঞ্চন হয়, এক মাসে 5000 টেকা নায়। ও তো খাইলা কিতা আগুন আর ছাড়লা ধুমা, কুনু ফায়দা আছে নি? স্বাস্থ্য অইতা খারাপ, এবার যেন খাইরা, করবা কিতা? অনে ওলা খাওরা যদি কেউ থাকইন, যে বেসন খাইতাম, খাইতাম নায় রে, যাইতাম গি অবায়দি। বউত বড় জিহাদ করিলিবায়। কউক্কা চাই। আলহামদুলিল্লাহ। মাশাআল্লাহ, বিশিষ্ট মুরব্বী সাব, গনি মিয়া সাব, মাদ্রাসাত 12,000, 10,000, মসজিদো 10,000, আর মাদ্রাসাত 12,000। আল্লাহ, তুমার বান্দার দানরে কবুল করো, জিন্দা মুর্দা মাফ করো, আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন। আলহামদুলিল্লাহ। সৈয়দ ফঙ্কি মিয়া সাবে আরো মাদ্রাসাত দিবা 5000, মসজিদো 5000। আল্লাহ, তুমি কবুল করো। মুরব্বী সাবে দিছইন, নাম কইবার মুরব্বী মানুষ। অয়, অয়। ও দোয়া করমু। অত বড় মুরব্বীর নাম কওয়া ঠিক নায়, জানি বা। হেরা সামনে নাই, দেহরা মনে হয় নাম করিলাম, আল্লায় মাফ করতো। আছে ও, আদবে আউলিয়া, বেআদবে শয়তান। ধর্ম তো অন্যর মাঝে বা। আনজিলিন নাসা মানাজিলাহুম। আল্লাহ, তুমার বান্দার মনো মকাসিদ তুমি পুরা করি দেও, জায়েজ বানাইয়া আল্লাহ, তুমি সোনার মদিনা দরবারো সালাম পৌঁছে দেও। আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন। কউক্কা চাই, আর আছে মানে 10 মিনিট আজানর, না নমাজর। আচ্ছা, অজু করতা, সুন্নত আদায় করতা। 10টা, 10টা, 1টা তো 10টা শেষ না নি? ও, ঠিক আছে, কউক্কা। 500, 1000 কউক্কা। আলহামদুলিল্লাহ, নাম কিতা ভাইসাব? তুবন মিয়া। জি? পশ্চিম পাড়া, তুবন মিয়া। তুবন মিয়া, পশ্চিম পাড়া। স্থায়ী, স্থায়ী, স্থায়ী জানি? জি অয়, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহ। তুমি তুমার বন্দা অকলরে ঘরে বারে শান্তি করি দেও। আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন। হুজুরে ফরমাইছইন, আপনে চাইর গ্রুপ মানষর সঙ্গী অইতায়। পয়লা কুন আলিমা, আও মুতাআল্লিমা, এরপরে আও মুস্তামিয়া, আও মুহিব্বা। পয়লা তুমি আলিম অইয়া যাও, নাইলে ছাত্র বনি যাও, নাইলে এরার লগে মায়া লাগাও, এরার কথা শুনিলাও। চাইর গ্রুপ থইয়া 5 নম্বর কাতারো যাইও না, গেলে আমি নবীরে পাইবায় না। ও আমরা এরা হাফিজ সাবরে মায়া করবায়, নবীর শেফায়াত আপনে পাইবায়। ইয়া আল্লাহ, ছোট বাইচ্চা একজন দাদা লাগি 500 দিছে। আল্লাহ, তুমি কবুল করো, জিন্দা মুর্দা মাফ করো, খানদানো আলিম পয়দা করো। ই ছেলেটারে নেক হায়াত দান করো, আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন। জি। এরশাদ স্যার, আল্লাহ তান চরিত্রর মাঝে আরো ফুটে উঠুক, লাগে মোল্লা সাব লাখান। হ্যাঁ? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আল্লাহ, ও যাইবা গি আমেরিকা, ঠিক আছে। আমেরিকা যাইবা গি, শুক্রবার দোয়া কবুল আনিবা। শুক্রবারে দোয়া কবুল অয়। বেঈমান মানষর দোয়া কবুল অয় না। শুক্রবারে কুনু বেঈমানে দোয়া করলে ফিরাইয়া দেওয়া যায় না। শুক্রবার, আমরা ইনো বেঈমান নি, ইনো হকল ইমানদার মানুষ। অত মাইনষে কইলাম, আমেরিকার ভিসা দেওয়া লাগবো। ইটা আখরিত নায় আর। ইটা অই যিবো। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم। কুন মানুষরে দি আল্লায় কুন কাম করাইবো, ইটা কইতে পারতে নায়। অউ যে লন্ডন আমেরিকা যায়, এরার সহযোগিতা মাইনষে পায়। হাছা না নি বা? আপনার জগো পানি নাই, আমারে দিবায় কই থাকি? আর লগে আরো বাইচ্চায় 100 টেকা। আমার সাবে ফরমাইতা রে বা, ফুলতলি সাবে, যে বাইচ্চাইন্দি দান দেওয়াইও, ভিক্ষা দেওয়াইও, তার দিল বড় অইবো নে, হে বুঝবো, মূল থাকি ইতা দিয়া লয় আছে। ইতা দান করে না, ফকির দেখতে পারতো না, ওই, for, for, don't disturb me, don't my worry, অতা কইবো। ইতা দেখে লয় না তো, আমার টেকা তুই কেনে নিতে? আর যদি মূল থাকি অভ্যাস অইবো না, আমার বাবায় দেওয়াইছইন, ইতা দেওয়া যায়। আর ইতা দেখে না কোনদিন, ফাড়র লাখান টেকা অইলে কইবো, তোরে টেকা না, don't my worry, don't disturb me. Let them go, no need so that. ও বাবা রে বাবা, আল্লাহ মাফ করুক। আমার কুটুর মাঝে বউত মানুষ বাবা। আমার মামার বাড়ি বিশ্বনাথ, আমার শ্বশুর বাড়ি বিশ্বনাথ, তালের বাড়ি বিশ্বনাথ, খালার বাড়ি বিশ্বনাথ। তারা ইংলিশ কিছু কিছু জানইন, অলা মাতইন। জি, মাদ্রাসা ছাত্র, আল্লাহ, তুমার বন্দার জেহেনরে তুমি খুলি দেও, ফহমে কামিল দান করি দেও, কোরআনে কারিমর সেবা করার তৌফিক দেও, আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন। সময় কেমন বাকি আছে? আবিদ চাও, আমারে কইও। জি। আল্লাহ, আর বাচ্চা 200 টেকা মাদ্রাসা ছাত্র, আল্লাহ, তুমি কবুল করো, দিন দাও, মাফ করো, আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন। পরে কয়জন ছাত্র রেডি থাকবায়? হাফিজ সাবরে কইরাম, চাইর পাঁচজন ছাত্র রেডি থাকবায়, যে সময় কইমু আমরা, অউ সব তকলিয়া আটি দিবায়। বুঝছইন নি বা? খাঞ্জা হিচ্চা হকল মাছ ধরা যায় না, টেফি না ধরলে। টেফি ধরা আসল। ও আরো পাইতে 20 টেকা, আল্লাহ, তুমি কবুল করো, দিন দাও, মাফ করো। সুফিয়ান কামিল সাব, আমরার সেক্রেটারি সাবর ভাগনা, আমেরিকা নিবাসী, তাইন 5 টেকা দিছইন না নি? 5000 টেকা, এরা বরাবর দিবা, ইনশাআল্লাহ। ই শেষ না, এরার দান শেষ না, আমি দেখরাম আইরাম খবর ধরি, তারা বরাবর দিয়া যাইন। আল্লাহ, তান আব্বা আম্মারে মাফ করি দেও। আল্লাহ, আমরার মাদ্রাসার হাফিজ সাব দেখো 200 টেকা, 300 টেকা দিছইন, আল্লাহ, তুমি কবুল করো, জিন্দা মুর্দা মাফ করো। আল্লাহর বন্দার অন্তরর মাঝে কোরআন শরীফ আমানত করো, ইয়া আল্লাহ। বিনা লুকমায়, বিনা মুশব্বায় তুমি কোরআনে কারিমরে হেফাজত করবায়, কউক্কা আমিন। হাফিজ সাব সুজা নায় রে, ও আল্লাহর দয়া ছাড়া। আমার একটা ছেলে দিছলাম, আমার শ্বশুরও হাফিজ সাব, বোটানি মাদ্রাসার 10 বছর হতো চেয়ারম্যান বোর্ডর। আমারে এক মাস বাদে কইলা, "ওরো দামান, ও ভাই, আও, তুমার গুতা লইয়া যাও গি রে বাবা। বাস্ক তো বড়, বুলাই আন্ডা কামে আইতো নায়। টিভি দেখবায় আর হাফিজ সাব অইবায়, ইতা কামে আইতো না, তুমার ভাই টিভি দেখে বা। আর আমি নানা করি, আমার দাম দেয় না। হলি, হলি, হলি।" বউত কাজ কইলাম, কইলা, "দামান, বেজার অইও না। আমি তো বুঝি, কোরআন শরীফ হাফিজ পড়লে দোয়া করবো আমার দায়। এগু হাফিজ অইতো নায়, ফান্ডামেন্টাল এই কোরআন শরীফ নাই, তে সুজা নায় রে বাবা। তুমি যেলা আছো, অলা নেও, তো বাট বকা বকবো নে। হুনো। তুমি যেলা বকরায়, অতা বকবো নে, কোরআন শরীফ এর ভিতরে হামাইতো নায়।" বুঝাইবা কত কঠিন কথা। আমি দামান, আমার ছেলে তার নাতি, আমারে আগুয়াই না কইলা, "দামান, তুমি চাপাইও না আমারে, ইতা অইতো নায়।" আমি বুঝিবা। ছাত্র পড়াইয়া হাফিজ বানাইয়া অনে মরার ঘাটো আইছি রে বা, কোরআন রইছে। আমার আশা নাই, আমার নাতি হাফিজ সাব অইতো। আমি দেখরাম, এ অইবার যোগ্যতা নাই, কোরআন আমানত রাখতো পারতো নায়। আমরা বুঝিবা। হ্যাঁ। এ ছাড়া আমার হউরে একদিন কইলা, "দামান, আপনে যেলা সূরা ফাতিহা পড়তে পারবায়, ইনশাআল্লাহুল আজিজ, আমার গেছে সমগ্র কোরআন খানি ফাতিহার ন্যায় শুনতায় পারবায়, মুশব্বা লাগতো নায়।" বলে, "কিতার দায়?" বলে, "আমি চোখ মুজলে যে সময় ইয়াসিন কই, চোখ মুজলে, আমি ওয়াল কোরআনিল হাকিম, আমি দেখিয়া লই, কোন হরফো, কোন নক্তার মাঝে খালি কম পড়ছে, অউটা আমি দেখি।" বুঝায় কি দান অইছে আল্লাহর? কি দান অইছে? তিনও কিলা মুশব্বা লাগবো? অখন বলতে মুজিবা, ইয়াসিন কইলে ওয়াল কোরআনিল হাকিম দেখা যায়। ইটা দেখি তুমারে কইতাম পারতাম, কিলা দেখি আমি কইতাম পারতাম নায়। কোন হরফর মাঝে খালি বেশ, কোনটাত কম আমি অউটা দেখতাম পারি। সুবহানাল্লাহ। আল্লাহ, তান আম্মা মারা গেছইন, আল্লাহ, তান আম্মারে মাফ করি দেও, জিন্দা মুর্দা মাফ করো। খানদানো আল্লাহ, তুমি আলিম আউলিয়া পয়দা করি দেও। আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد। ছাতো তুলতাম নি, ছাতো তুলুক্কা। এরা একজন, এরা আটিলউক্কা। বুঝছনি? অস্থায়ী, স্থায়ী। 10 মিনিট আছে নি? হোক অস্থায়ী। হাজিরিনে কেরাম, আল্লাহ পাক তাবারাকা ওয়া তাআলার দায়বদ্ধ থাকবার দায় জমিনো মানুষ দুনিয়াত আর কুনু কামে নায়। আল্লাহর বাধ্য ইবা কে? হাফিজ ইসলাম সাহেব। স্থায়ী নি? আলহামদুলিল্লাহ। অত্র মাদ্রাসার সাবেক ছাত্র জনাব হাফিজ ইসলামউদ্দিন সাহেবে 1000 টেকা স্থায়ী দিবা। আল্লাহ, তুমার বান্দারে ঘরে বারে শান্তি করি দেও, খানদানো আলিম পয়দা করি দেও, আল্লাহুম্মা আমিন। ওই মুরব্বি আরো 100, আল্লাহ তুমি কবুল করো, জিন্দা মুর্দা মাফ করো, আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন। আল্লাহ, যত মাইনষে দান দিরা, আর যারা দিরাম না, আমরা হকলে যারা দিতাম পারি না, আমরা হকলে লগে লগে আমিন কইবায়। তারা দান কইরাও আমরা শরিক অইযিবায়। হা, টোকা খানে টোকা খাইতাম। মাইনষে কইন মাগনা আলকাতরা পাইলে মাইনষে খায়। হেইন দিবা, আমরা কইমু আমিন। বাদে হেইন সওয়াব দিলে যে টেকা সওয়াব পাইবা, আমরা না দিলেও সওয়াব পাইবায়। ইতা সওয়াব কে দিবা বা? আল্লায়। চাইও মনে করবা না রে বাবা, ই আমিন কইলে আমি কিন্তু পাইতাম না বেটা টেকা। আল্লায় ইলা নায়। বউত মাইনষে কয় রোজা রাখছি, ইফতার তুমার কাছে করতাম নায়। যদি হবায় সওয়াব যায়, আপনার সওয়াব ইবায় না, ইবায় না, ইবায় নায়। ই সওয়াব দিবা আল্লায়। এরলাগি চাইও ডরাইবায়। ইফতার করো, ইফতার করো, বড় করবায়। অস্থায়ী লেখো, অস্থায়ী ওয়ালা। আগামী বছর 500, 1000, 1000 নি? তার নাম কিতা? জালালউদ্দিন। মাঝপাড়া। পশ্চিমপাড়া, পশ্চিমপাড়া। অস্থায়ী। জালালউদ্দিন সাহেব 1000 টেকা দিবা। আল্লাহ, তুমি কবুল করো, জিন্দা মুর্দা মাফ করো। আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন। হোক সাই আর ভাই আনতে। হোক। আমরা অস্থায়ী কইরাম, স্থায়ী নায় মানে। ও তার নাম কিতা? মিজানুর রহমান। মিজানুর রহমান। ألا تطغوا في الميزان। আল্লাহু আকবার। সিদ্দিকী। আলহামদুলিল্লাহ। স্থায়ীও দেননি? আল্লাহু আকবার, আল্লাহু আকবার। আল্লাহ ওয়ালা মাইনষর কামউ অতা। মাঝপাড়া হেলাল মিয়া সাহেব আরো 1000 টেকা নি। মাশাআল্লাহ। অস্থায়ী লেখইন জানি এরা। অস্থায়ী, অস্থায়ী। জি, অস্থায়ী। ওলা কইলে কোয়া। ওলা 10-12 জন কইলে কত 12,000 অইযিবো, ইনশাআল্লাহ। আল্লাহ, আল্লাহ, আল্লাহু লা ইলাহা ইল্লাহু, আল্লাহ, আল্লাহ, আল্লাহু লা। কায়া ছাড়ে মরে না রে, ওলি আল্লাহ যত জন, লোকের কাছে লুকাইয়া ঘুরিতেছে ত্রিভুবন। আল্লাহ, আল্লাহ, আল্লাহু লা ইলাহা ইল্লাহু, আল্লাহ। আমরার ইমাম সাব, ইমাম সাবে 1000 টেকা দিবা। আল্লাহ, তুমার বন্দার হায়াতো বরকত লাগাও, তানর ভিতরে তুমার হাবিবর নূর ঢুকাও, কউক্কা আল্লাহুম্মা আমিন। ইমাম সাবে 1000 টেকা দিরা। আপনারা কউক্কা আরো আছইন নি মানুষ? আমরা চাইরজন পাইছি, চাইরজন অইছে, আরো আটজন মানুষ অইলউক্কা, তো আমরা দোয়া করিলিমু নে। আরো আটজন ভাই খাড়াউক্কা। অস্থায়ী 1000 দিবা, যে আমি আগামী বছর 1000 দিমু নে। সাল্লাল্লাহু আলা সাইয়্যিদিনা সজীব আলী। আলহামদুলিল্লাহ, মাঝপাড়া সজীব আলী সাব 1000 টেকা দিবা। আল্লাহ, তুমি তুমার বান্দার দানরে কবুল করো, জিন্দা মুর্দা মাফ করো, হায়াতো বরকত দাও, আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন। মাদ্রাসার হাফিজ সাব অলিউর রহমান সাব, আরো 1000 টেকা, আল্লাহ তুমি কবুল করো, জিন্দা মুর্দা মাফ করো, আল্লাহুম্মা আমিন। আমার ওই স্যারে, তান আব্বা আম্মার লাগি দোয়া করতা, 1000 টেকা অস্থায়ী দিবা। অস্থায়ী দিবা স্যারে, ওই যে, ওই যে। ও স্যারে 1000 টেকা দিবা। স্থায়ী 5000, 5000। আলহামদুলিল্লাহ। তান আব্বা আম্মায় স্থায়ী 5000 টেকা দেইন, সুবহানাল্লাহ। 1000 টেকা এখন দিলা। আর অস্থায়ী 1000 দিলা। আল্লাহ, তুমি কবুল করো, জিন্দা মুর্দা মাফ করো, ঘরে বারে শান্তি করো। আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন। আল্লাহ, তুমার বন্দারে দ্বীনের মুজাহিদ বানাইয়া দেও। আল্লাহ, তুমার হাবিবর নূর তান অন্তর দিয়া আলোকিত করি দেও, ইয়া আল্লাহ। আমরা যত মানুষ ইখানো আছি রে আল্লাহ, সবরে মাফ করি দাও। শুক্রবারর ইজ্জতে তুমি আমরার দোয়ারে কবুল ফরমাও, আল্লাহুম্মা আমিন। আজকে শুক্রবার, আজকে একবার যে আল্লাহ কইবায়, অইন্য দিন 70 বার কইলে যে সওয়াব পাইবায়, আজকে একবার কইলে সওয়াবর মালিক অইযিবায়। হুজুরে ফরমাইন, "ইন্না ইয়াউমাল জুমআতি সাইয়্যিদুল আইয়াম", সব দিনর বড় দিন শুক্রবারর দিন। হুজুরে ফরমাইন, "ফাদ্দালাল্লাহু মাকানান আলা মাকানিন কামা ফাদ্দালাল্লাহু জামানান আলা জামানিন কামা ফাদ্দালাল্লাহু ইনসানান আলা ইনসানিন।" মানুষে মানুষে বেশ কম, সময়ে সময়ে বেশ কম, স্থানে স্থানে বেশ কম। তুলবাগর মাটির ডিসিমেল বেশ থাকি বেশ 50,000 টেকা। 1 ডিসিমেল বেশ থাকি বেশ অইলে 1 ডিসিমেল জাগা 50,000 টেকা বেচতা পারবায়। অউ 1 ডিসিমেল জাগা আমরার বন্দর, সিলেট, জিন্দাবাজার 10 লাখ টেকা। এরলাগি হি জিন্দাবাজারর বন্দরর মাটি সোনা নায়, আর তুলবাগর মাটি গোবর নায়। অত বেশকম কিতার দায়? তুলবাগর মাইটে বছরো দুইবার গরুর উড়া খায়, মাইনষর ফাড়া খায়, আর কুন্তা নায়। বন্দরর মাটি যা যাতা খায়, গাড়ির ফাড়া খায়, অত শব্দ পায়, ইতা মাগনা নায়। বাবারে, নাম ফাটে যার, গাইর ফাটে তার। হাজিরিন, ইয়া আল্লাহ, আমারে হাদিয়া, আল্লাহ আকবার, ও কিতা করতে বা? আল্লাহ, তুমার বন্দার আব্বা আম্মারে মাফ করি দেও, আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন। আজকে তুলবাগর ই ফিল্ড বেহেস্তর বাগান, আপনারা আইতা নায়, আমরাও আর যাইতাম নায়, খাইলে ইটা বেহেস্তর বাগান থাকবো নি? ইটা যে মাটির নায়, দুই সময় এক নায়, দুই জাগা এক নায়, দুই মানুষ এক নায়। আল্লাহর অলি ফুলতলি রহমতুল্লাহ আলাইহির কেরাতর পড়ায় আর আমরার হকল কারি সাবর পড়া এক পাল্লায় তুললে তানর একটা কেরাতর সমান অইতো নায়। মানুষে মানুষে বেশকম, জাগায় জাগায় বেশকম, পড়ায় পড়ায় বেশকম। ইটা আসমান জমিনর ব্যবধান থাকে। হাজিরিনে কেরাম, ও গোসাই, গ্লাস কই? ভাইসাব, গ্লাসটা কই? রেদওয়ান হোসেন টিপু সাব, স্থায়ী দিবা 1000, বুলাইহাটি। আল্লাহ, তুমার বন্দার দানরে কবুল করো, জিন্দা মুর্দা মাফ করো। পশ্চিমপাড়ার হুসেন আহমদ, তান আম্মার নামে স্থায়ী 1000 টেকা লাগে। পশ্চিমপাড়া হুসেন আহমদ সাব, তান আম্মার নামে স্থায়ী। যে মারা গেছে। মারা গেছইন। আল্লাহ, রব্বির হামহুমা কামা রব্বায়ানি সাগীরা। দোয়া অইবো রে বা। ও আর একটা কথা, আপনারা তিনটা কথা মনে রাখইন যান, আল্লাহর ইবাদত, রসুলের মহব্বত, মাতা পিতার খেদমত। মানে মাতা পিতা নাই, খেদমত কিলা করা যায়? প্রতি শুক্রবারে, বৃহস্পতিবারে, শনিবারে আম্মা আব্বার কবরো গিয়া সালাম জানাইবায়, সূরা ইখলাস পড়বায়, সূরা ফাতিহা পড়বায়, দুরূদ শরীফ পড়বায়, আর কইবায়, "তুরা আমার আগে আইছো, আমি তুরার পরে আইরাম, দুনিয়া থাকার জাগা নায়। আনতুম লানা সালাফুন ওয়া নাহনু লাকুম তাবাউন, ইন্না ইনশাআল্লাহু বিকুম লাহিকুন।" ও আব্বা, ও আম্মা, আপনারা আমার আগে মরলায়, আমারে তুরার পরে পাইরায়, আমি আর বেশ থাকতাম নায়, দোয়া করি তুরার দায়, আল্লায় যেন শান্তি দিয়া যায়। অতা কইয়া কান্দিয়া আইবায়, আমি থাকরাম, ইটা বাড়ি আমার নায়, তুরা বানাইয়া গেছলায়। ই যে যাওয়ার পাথরো ফালাইয়া বিশাল বাউন্ডারি দিয়া ফুসকুনি বানাইছিলায়, গোসল আমারে করাইরায়, আমি পাথর কুনানো বিকে আমার জানা নাই। ও আব্বা, অত ভারি পাথর কই থাকি তুমি আনলায়? আমি ইতা পাথর তুলাইতাম পারতাম নায়। আব্বা, ই যে জাগা 3-4 কিয়ার জাগা থইয়া গেলায়, ইতা সম্পূর্ণ জাগা তুমার। মাছ ভাড়া কে? মজুম মিয়া সাব, 500 টেকা, আল্লাহ কবুল করো, দিদাম মাফ করো। অতা কইয়া বাবার মার শুকরিয়া করবায়। তখন ধন্য বাপের ধন্য ছেলে অইবায়। আল্লায় কয়, হুজুরে ফরমাইন, যে সময় কুনু মানুষ তার বাপর কবরো গিয়া হাজির অইযায়, অউ সময় আল্লার কুদরত থাকি একটা ফেরেস্তা নাজিল অইযায়। আপনে কইবায়, "রব্বির হামহুমা কামা রব্বায়ানি সাগীরা", আল্লাহ আমার মা বাপরে মাফ করবায়। ফেরেস্তা কয়, "আল্লাহ, অউ ফুয়াটারে তুমি আগে মাফ দিলাইবায়।" এরপরে শেষ নায়, এই রহমতর ফেরেস্তা, আমার রহমতর কম নায়। তুমি এই ছেলে, যে ছেলে তার মা বাপর কবর জিয়ারতো আয়, তার আমলনামার মাঝে মকবুল একটা উমরা হজর সওয়াব লিখিয়া দিলাইবায়। سبحان الله وبحمده، سبحان الله العظيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. صلى الله على سيدنا مولانا محمد وعلى آله وصحبه وسلم. صلى الله على سيدنا مولانا محمد وعلى آله وصحبه وسلم. صلى الله على سيدنا مولانا محمد وعلى آله وصحبه وسلم. اللهم آمين. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا يا الله من خزي الدنيا وعذاب الآخرة. توفني مسلما وألحقني بالصالحين। আল্লাহ, গুনা ছাড়া বিপদ আয় না, তওবা ছাড়া মাফ হয় না। আমরা তো তওবা করতাম পারি না। দুখ ছাড়া মানুষ নাই, চিন্তা ছাড়া হৃদয় নাই, সমস্যা ছাড়া পরিবার নাই। বারবার তুমার দরবার আত উঠাই। এইনু কইয়া গেলাম, তুমার নবীর হাদিস বর্ণনা দিলাম, শুক্রবারে কুনু বেঈমানরে ফিরাইয়া দিতায় নায়। আমরা বেঈমান নায়, আমরা ইমানদার মানুষ। আমরা ইমান লইয়া আইছি, তুমারে মানছি, তুমারে মানছি। তুমারে কইলাম, মওলা, আমরার জান যাইতে পারে, তুমার নাম ছাড়তাম নায়, নাম ছাড়তাম নায়, নাম। যত মানুষে তুমারে বিশ্বাস কইরা দান করলা, এরার অন্তরে একটা বিশ্বাস রাখলা, ই মহফিলো টেকা দিলে আল্লাহ পাওয়া যায়। আল্লাহ, তুমি আমরার হইয়া যাও, আমরারে বিনিময়ে তুমার গোলাম বানাইলাও, আমরার মনর বাসনা তুমি ফুরাইয়া দিলাও। অনেক মানুষ বেমার, অনেক মাইনষর মা নাই, বাবা নাই, আল্লাহ তুমার গেছে ভিক্ষা চাই। আমরার আম্মা আব্বারে তুমি মাফ করি দেও, বেমারর নিয়ামতরে শিফার নিয়ামতে বদলাইয়া দেও। আল্লাহ, আগামী কাইল ইসালে সওয়াবরে তুমি সফলতার সাথে পরিপূর্ণ করি দেও। আল্লাহ, তুমার বান্দা অকলরে আপনার মুক্তদা বানাইয়া দেও, বড় সকলর হায়াতো বরকত লাগাও। মান কুল মান সন্তান অইয়া তুমার হাওলা অই গেলাম মালিক। ও মালিক, ও মালিক, আমরারে মাফ করি দেও। সোনার মদিনার দরবারে সালাম পৌঁছাও। ইনো বেশিরভাগ হাফিজ সাব অকল দেখরাম মওলা, যারার মুখেদি খালি কালামুল্লাহ বাইর অইয়া আয়, এরার খাতিরে আমরারে মাফ দিবায়, এরার খাতিরে তুমি আমরারে মাফ দিবায়। আল্লাহ, তুমি বালা মাইনষর খাতিরে মন্দ মাইনষরে মাফ দিলাইবায়। কোরআন যারা পড়তা, কোরআনের কারিমের হাফিজ যারা মওলা, এরার লাখান বালা মানুষ জগতো আর কেউ নাই। এরার পাওর তলে আমার আত থইয়া তুমার গেছে ভিক্ষা চাইলাম রে। আল্লাহ, তুমি এই কোরআনের ইজ্জতে আমরার দোয়ারে কবুল করো, তুমার নবীর ইজ্জতে আমরার দোয়ারে কবুল করো। অনেক মানুষে আমরা কথা কইলে মুখ বায় চায় আর মনে মনে ধারণা আনিলায়, এই কথার ভিতরে বুঝি হেদায়তের পথ পাওয়া যায়। আমরারে দ্বীনের হাদি বানাইয়া হাশরর মাঠো যাইয়া শরম দিবায়। আল্লাহ, পরিচিত মাইনষরে পুলিশে ধরলে পেপার পত্রিকা গুঞ্জন শুরু অইয়া যায়। আমরারে জমিনো পরিচিতি ঘটাইয়া হাশরর মাঠো যাইয়া আতকড়া লাগাইবায়, আতকড়া লাগাইবায়। মারলে তুমার দয়া দিয়া মারবায়, কুনু জালিমর ঘাটো যাইয়া আটকাইবায়, কুনু জালিমর ঘাটো যাইয়া আটকাইবায়। আল্লাহ, খাস করি আমরার আম্মা আব্বারে মাফ করি দেও। رب ارحمهما كما ربياني صغيرا। আল্লাহ, তুমার নবী ফরমাইছইন, শুক্রবারে মুর্দা তার জিন্দার ধারো আইয়া কয়, "আজকে শুক্রবার দায়, আমার লাগি দোয়া করবায়।" আমরা দোয়া কররাম তারার দায়, আমরারে কুনদিন মাইরা ফালাইবায়। ধরলে ছাড়তায় নায়, গেলে ইবার আইতাম নায়। যেদিন মানব তরি সাদা কাপড় পরাইয়া বিদায় দিলাইবায়, এই দিন তুমার নবীর চেহারা আনোয়ার সামনে আনিয়া পরে আজরাইলর খবর তুমি কইবায়। آرزو تو یہ کہ نکلے دم تمہارے سامنے، ہم تمہارے سامنے ہو، تم ہمارے سامنے، یا رسول۔ আল্লাহ, যেদিন মরণর খেওয়া ঘাটো লামাইবায়, তুমার নবীর চেহারা আনোয়ার সামনে দেখাইয়া পরে আজরাইল দি জান কবজ করাইবায়। এই কথাটা কবুল না পর্যন্ত যাইও আজরাইল দেখাইবায় মালিক। আমরার লগে যত হাফিজ সাব অকলে আত উঠাইছইন, তারারে বিনা লুকবায়, বিনা মুশব্বায়, কোরআন খানি তারার অন্তর আমানত করবায়। তারার খাতিরে আমরা হকলরে মাফ দিলাইবায়। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. السلام عليكم.